Hello friends, how are you? I am good. Welcome to my YouTube channel Health and Fitness by Sivalakshmi. Please subscribe my YouTube channel. అందరికీ నమస్కారం. నా పేరు యోగా ప్రభ శివలక్ష్మి. మనకి నిత్య జీవితంలో యోగా ఎలా ఉపయోగపడుతుందో తెలుసుకుందామా? మనలో నిద్రాణమై ఉన్న అనంతమైన శక్తిని ఉపయోగంలోకి తీసుకురావడమే యోగా. అంతర్ముఖంగా జీవాత్మ పరమాత్మల కలయికే యోగా. అలాంటి చక్కటి యోగాని మనందరం కలిసి రోజు సాధన చేద్దామా? మనం చేసేది హఠయోగా. దానిలో 8 రకాల ప్రాణాయామాలు ఉన్నాయి. ఉజ్జయి ప్రాణాయామం ఎలా చేయాలి అంటే నెక్ని బాగా టైట్ చేయాలి. కండలాన్ని బాగా బిగించి ఉజ్జయి బ్రెత్ తీసుకోవాలి. అంటే మనం బాగా గట్టిగా నెక్ని లాక్ చేసినప్పుడు మాత్రమే ఉజ్జయి బ్రెత్ వస్తుంది. దాన్ని ఉజ్జయి ప్రాణాయామం అంటారు. ఈ ప్రాణాయామం చేయడం వల్ల గురక నత్తి సమస్యలు ఉంటే తగ్గుతాయి. థైరాయిడ్ గ్లాండ్స్ బాగా యాక్టివేషన్ అవుతూ ఉంటాయి. దీనివల్ల ఎప్పటి నుంచో పేరుకుపోయిన కఫం ఉంటుంది కదా, ఫ్లమ్ ఉంటుంది కదా, ఆ ఫ్లమ్ అనేది బాగా మెల్ట్ అవుతుంది అన్నమాట. దీనివల్ల సింగర్స్కి కూడా చాలా లాభాలు ఉన్నాయి. ప్రాణాయామం చేసేటప్పుడు సౌండ్ బయటికి రావాలి. బయటకు రాకపోతే దీనివల్ల యూజెస్ తొందరగా తెలియవు. ఈ స్నోరింగ్ ఏదైతే ఉందో గురక సమస్యలకి చాలా మంచిది ఇది ప్రాణాయామం. ఇది సౌండ్ రాకుండా చేస్తే యూజెస్ ఎక్కువ ఉండవు. ఇప్పుడు 4వ ప్రాణాయామం స్టార్ట్ చేద్దామా? 4వ ప్రాణాయామం ఉజ్జయి ప్రాణాయామం. ఉజ్జయి ప్రాణాయామం ఎలా అంటే నెక్ నర్వస్ని బాగా టైట్ చేసుకోవాలి. కళ్ళు మూసుకోండి. ఇలా చిన్న చిన్నగా అనుకుని ఒకటేసారి లెంతీ బ్రీత్ తీసుకుందాం. నెక్ లాక్, హోల్డ్, రైట్ నోస్ క్లోజ్, లెఫ్ట్ సైడ్ బ్రీత్ ఇన్ అండ్ అవుట్. అలా 5 సార్లు ప్రాక్టీస్ చేద్దామా? ఉజ్జయి ప్రాణాయామం. నెక్ నర్వ్స్ని బాగా టైట్ చేయండి. ఉజ్జయి బ్రెత్ తీసుకోండి స్లోగా. 3 సార్లు బాగా చిన్న చిన్న బ్రెత్ తీసుకొని ఒకేసారి లెంతీ బ్రీత్ తీసుకోండి. ఉజ్జయి బ్రెత్. నెక్ నర్వ్స్ని బాగా టైట్ చేయండి. ఉజ్జయి బ్రెత్ తీసుకోండి. నెక్ లాక్, హోల్డ్, బ్రీత్ ఇన్ అండ్ అవుట్. మనం కూడా చేద్దామా? స్టార్ట్ చేయండి. నెక్ లాక్, హోల్డ్, రైట్ నోస్ క్లోజ్, బ్రీత్ ఇన్ అండ్ అవుట్. నెక్ లాక్, హోల్డ్, రైట్ నోస్ క్లోజ్ చేసుకోండి. బ్రీత్ ఇన్ అండ్ అవుట్. రిలాక్స్. ఈరోజు హెల్త్ టిప్. ఎప్పుడు గోరువెచ్చని నీళ్ళే తాగాలి. నీళ్ళు తాగడం వల్ల మన బాడీలో ఉన్న బ్యాడ్ కొలెస్ట్రాల్ మొత్తం బాగా బర్న్ అవ్వడానికి అవకాశం ఉంటుంది. కూర్చునే నీళ్ళు తాగాలి. అవి ఆచరించండి, ఆరోగ్యంగా ఉండండి. బాయ్. అందరికీ నమస్తే. బాయ్. మళ్ళీ నెక్స్ట్ ఎపిసోడ్లో కలుద్దాం.